이게 이제 군보배추인데 요 잎이 울퉁불퉁하다고 해서 붙여진 이름이고요. 이 군보배추가 뭐 항염작용, 면역력 강화, 또 기관지 천식 이런데 아주 좋다고 알려져 있는데, 군보배추를 가장 효과 있게 활용을 하려면 이 뿌리채 채취를 해서 설탕을 1:1로 재워서 한 5, 6개월 정도 재워 놓은 다음에 원액을 추출을 해서 그 1개월 이상 숙성을 시킨 다음에 원액 50%, 또 따뜻한 물 50%, 좋은 꿀 한 수저를 써서 복용하시면 면역력 강화에도 좋고 빠른 효과를 볼 수 있기 때문에 하루에 한 2잔 내지 3잔 정도를 마시면 아무리 오래된 기침이라고 해도 아주 큰 효과를 볼 수가 있고요. 이 군보배추 발효액은 특별한 그 독성이나 부작용이 없기 때문에 남녀노소 누구나 다 증상이 있다면 한번 복용하셔도 좋겠습니다.